মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজিৰ বিষয় হ'ব নেৰেশ্যনৰ ইম্পাৰেটিভ চেণ্টেন্স। ইম্পাৰেটিভ চেণ্টেন্সক মই কৈছিলোঁ চিম্পল আৰু লেটাৰ্ছ দুটা ভাগত আমি ভাগ কৰি নেৰেশ্যনত ৰিপৰ্টিং ভাৰ্বৰ ক্ষেত্ৰত নিয়ম বনাই আমি শিকিব লাগিব। চ' মই বৰ্ডত লিখিছোঁ ইম্পাৰেটিভ চেণ্টেন্সৰ চিম্পলৰ ক্ষেত্ৰত অৰ্থাৎ আদেশ, উপদেশ, অনুৰোধ আদি সূচক বাক্যৰ ক্ষেত্ৰত কি কি নিয়ম আমি প্ৰয়োগ কৰিব লাগিব ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ বা ইনডাইৰেক্টৰ পৰা ডাইৰেক্টলৈ সলনি কৰোঁতে। ৰুল নম্বৰ ওৱান, ৰিপৰ্টিং ভাৰ্বৰ ঠাইত আস্কড, এডভাইজড, ৰিকুৱেষ্টেড, অৰ্ডাৰ্ড, কমাণ্ডেড বহে, এইটো বাক্য চাই লিখিব লাগিব। ৰিপৰ্টিং আৰু ৰিপৰ্টেড ভাৰ্বৰ মাজত টু বা নট টু বহে, তলত লিখি ল'বা। যদি বাক্য হয় সূচক হয় তেন্তে দিব লাগিব টু, আৰু যদি বাক্য নহয় সূচক হয় তেন্তে দিব লাগিব নট টু। তিনি নম্বৰ ৰুল, ইম্পাৰেটিভ চেণ্টেন্সক ডিক্লেৰেটিভ অৰ্থাৎ এছাৰ্টিভ বা বৰ্ণনাসূচক বাক্যলৈ সলনি কৰা হয়। তাৰপিছত আৰু এটা ৰুল এড কৰিব পাৰা, ভাৰ্ব সলনি নহয়, ভাৰ্ব সলনি নহয়। চোৱা, এইখিনি কথা আগত এক্সাম্পলৰ দ্বাৰা ক্লিয়াৰ কৰি লেটাৰ্ছ ইম্পাৰেটিভৰ নিয়ম দিম তোমালোকক। চ' ইম্পাৰেটিভ চেণ্টেন্স চিম্পলৰ ক্ষেত্ৰত হোৱা নিয়ম এইবোৰ, যে এই নিয়মক আমি উদাহৰণত কিদৰে আমি প্ৰয়োগ কৰিব পাৰিম। চোৱা, মাদাৰ said to me, don't go near the river. এই চেণ্টেন্সটোৱে কি বুজাইছে সেইটো আগত তোমালোকে বুজিবলৈ চেষ্টা কৰিবা। কাৰণ ইয়াত চোৱা, ৰিপৰ্টিং ভাৰ্বৰ ঠাইত আস্কড, এডভাইজ, ৰিকুৱেষ্টেড, অৰ্ডাৰ্ড, কমাণ্ডেড বা টোল্ড বুলিও লিখিব পাৰা। চ' এই অপশ্যনৰ মাজৰ পৰা আমি ছেইডটোৰ ঠাইত এটা লিখিব লাগিব। চেণ্টেন্সটোৱে কি কৈছে সেই হিচাপে তোমালোকে অপশ্যনটো আনিবা। মায়ে মোক ক'লে নদীৰ ওচৰত নাযাবা, সেইটো কি হ'ব এতিয়া? ৰিকুৱেষ্ট কৰিছে, অৰ্ডাৰ দিছে, কমাণ্ড নে আস্ক নে এডভাইজ? ইয়াক মই আস্ক বুলি লিখিলেও শুদ্ধ হ'ব বা এডভাইজ বুলি দিলেও শুদ্ধ হ'ব। কি হ'ব এনচাৰ? মায়ে মোক ক'লে, মাদাৰ আস্কড মি। ইয়াত ছেকেণ্ড ৰুলত আছে চোৱা, ৰিপৰ্টিং আৰু ৰিপৰ্টেড ভাৰ্বৰ মাজত টু বা নট টু বহে, টু বা নট টু বহে। অৰ্থাৎ আমি টু বুলিও লিখিব পাৰোঁ, নট টু বুলিও লিখিব পাৰোঁ, কিন্তু যেতিয়া যি মন যায় সেইটো কৰিব নোৱাৰা। যদি চেণ্টেন্স নিগেটিভ হয় তেন্তে দিব লাগিব নট টু। এনচাৰ কি হ'ব? মাদাৰ আস্কড মি নট টু। ফোর্থ নম্বর রুলত দিছিলোঁ ভার্ব সলনি নহয়, গোক তোমালোকে হেড গান বা ওয়েন্ট লিখিব নোৱাৰা, নট টু গো নিয়ার দ্য রিভার। নেরেশনের ক্ষেত্রত ইম্পারেটিভ সিম্পলটো সাধারণতে সহজ হয় যদি নিয়ম তোমালোকে মনত রাখা আর বেসিক কনসেপ্টখিনি যদি তোমালোকর ক্লিয়ার আছে। আর একটা এক্সাম্পল দিও চা, হি সেড টু মি, প্লিজ হেল্প মাই ব্রাদার। তেওঁ মোক ক'লে অনুগ্রহ করে মোৰ ব্রাদারক সহায় করা। কি হ'ব এনসার? চোৱা, প্লিজ আছে ইম্পারেটিভ চেণ্টেন্স, অনুরোধ কোচক বাক্য। সো এনসার কি হ'ব? হি সেইড টু মি, তেওঁ মোক ক'লে প্লিজ হেল্প মাই ব্রাদার। প্লিজ পাইছা তোমালোকে, গতিকে অপশনত আনিব পাৰা ৰিকুৱেষ্টেড, হি ৰিকুৱেষ্টেড মি। যিহেতু বাক্য হয় কোচক, ইয়াত কোনো নেগেটিভ চিম্বল নাই, নো, নট, নেভাৰ বুলি দিয়া হোৱা নাই গোটেই উদাহৰণটোত, গতিকে হয় কোচক বুলি আমি গম পালোঁ। গম পোৱাৰ পিছত আমি দিব লাগিব কমা আৰু উৰ্ধকমাৰ মাজত টু, হি ৰিকুৱেষ্টেড মি টু প্লিজ গুচাই হেল্প মাই বুলি কোনে কৈছিল? ছাবজেক্ট হ'ল হি, গতিকে কি হ'ব? হিজ ব্ৰাদাৰ। চ' আশা কৰিছোঁ বুজি পাইছা, সহজ হয় এইটো। আৰু দুটামান উদাহৰণ দিওঁ, the man said to the boy, clean the table immediately. So কি হবে এনসার? the man said to the boy, clean the table immediately. Immediately table clean কইব দিছে, সাফা কইব দিছে, সামহাও অৰ্ডাৰ দিছে বা আস্কড বুলিও লিখিব পাৰা। চ' এনচাৰ কি হ'ব? দ্য মেন ছেইড টু ঠাইত দিলোঁ অৰ্ডাৰ্ড, কাক দিলে অৰ্ডাৰ? দ্য বয়। চেণ্টেন্সটো হয় কোচক, গতিকে কি হ'ব? টু ভাৰ্ব সলনি কৰিব নোৱাৰা, ক্লিন দ্য টেবল ইমিডিয়েটলি। আৰু এটা এক্সাম্পল চোৱা, দ্য অফিচাৰ said
to the soldiers. Guard the bridge. Officer jane soldier sakole guard the bridge. Answer ki hobo swa hadaranthe captain officer boli jodi puwa tumaloke tente commanded boli likhibo para. So answer ki hobo the officer commanded the soldiers to jehetu sentence hoy kusak to guard the bridge. Aro eta jodi negative sentence diu father said to me never tell a lie ketiyo misa kotha nokoba etu tumaloke nokoba father said to me never tell a lie so yatswa no not buli diana udaharanat never dise never dileo janiba sentence to negative aro negative jodi sentence hoy tente ami comma aro urdha comma majot dibo lagibo imperative sentence or khetrat not to so answer ki hobo father advised me not to tell a lie. So, ekhini udaharan hol tumalokor imperative sentence or simple sentence or etia tumalokok moi dim imperative sentence leta jor khetrat ki ki niyam prajojya hoy. Akha koisu tumaloke buji paisa aro buji paba leta j imperative to. Leta j imperative sentence or khetrat ki ki rule prajojya hobo. Number 1 reporting verb thait suggested ba proposed bahe reporting verb khetrat suggested ba proposed bahe second rule comma aru urdha comma majot reporting aru reported verbor majot reporting aru reported verbor majot dead bohe reporting aru reported verbor majot dead bohe ya to ba not to buli nahe number 3 let us or thait bohe we should ba they should etaswa लेटर जो ठाइत की बहे बोली कोशो, we should बा they should. जो दी sentence तो, I, me, बोली जो दी तुम्हालों के पुआ, आज, तेने के जो दी निजोर involvement थाके तेंते we should दीबा, और जो दी निजोर involvement ना थाके तेंते दी बोला की बो they should. So ए तीनीटा rule होल तुम्हालों कर की imperative sentence और latest imperative वर rule reporting verb ठाइत suggested बा proposed बहे, reporting और reported verb मज़ा date बहे, और latest शब्द की और दारा replace करा आए बोली कले we should बा they should. जो दी more involvement ना ही, जो दी मौन तात ना ही गुटे बाकी और तो तेंते दी बोला की बो they should, अन्यथा जो दी more involvement ना से तेंते दी बोला की बो we should. तो एक कथा किन्हीं जो दी मैं उदाहरण दारा clear करूँ, किन्हीं के हिकाम तुम्हालों को, किन्हीं के जो दी तुम्हालों के हिका बुझी पावा He said to me, let us go to the park. Let us go to the canteen. So, ji kuno. So, yat swa, e udharan to je let us imperative par hoy, aro let us imperative par niyombor yat ami proyog kori likhibo lagibo khuddo koi. কেনেকে গম পাম বলি কলে সেন্টেন্স টুত কি আছে লেটাস আছে লেটাস দেখিলে গম পাব লাগিব যে লেটাস ইম্পারেটিভ এতিয়া ওয়ান বাই ওয়ান রুল বোর তোমালোকে এপ্লাই করি যা প্রথম বেসিক রুল রিপোর্টিং ভার্ব ঠাইত সাজেস্টেড বা প্রপোজড বহে সাজেস্টেড মানে হল সোয়া উপদেক্ষুসক আর প্রপোজড হল প্রস্তাব হি সেড টু মি লেটাস গো টু দা পার্ক পার্ক কলই যাও বলে তেও মোক উপদেক দিলে নে প্রস্তাব দিলে অবভিয়াসলি এটু প্রপোজড হবো হি প্রপোজড মি That proposed to me bolio likhibo para he proposed me that let us jor thait ki likhibo lagibo we should ba they should eta udaharan tot moi asune na he said to me more involvement ase he karone moi ki dibo lagibo we should verb kholoni nokoriba we should go to the park eta swa aro ta example di clear koru kotha kini the man said to Ram, let us perform
the drama. ए उदाहरण तो लेटर्स इम्पेरेटिव कारण लेटर्स बुली दिया आसे या केतिया आमी इनडायरेक्ट ले खलनी करিব লাগে नियम बर तुमालोके प्रयोग करा ते की होबो द मेन सेट टू ठाइ दिया तुमालोके सजेस्टेड बा प्रपोज्ड ड्रामा परफॉर्म करू बुली कइसे प्रपोज बुली दिबो परा द मेन प्रपोज्ड काक प्रपोज कइले काक प्रस्ताव दिले राम द मेन प्रपोज्ड राम डेट द मेन प्रपोज्ड टू राम दिले खुद होबो द मेन प्रपोज्ड टू राम डेट लेटर्स अर ठाइ कि दिब लागिबो वी शुड बा दे शुड एतिया यात मानुजन आरो रामर माजत मोर इन्भल्वमेन्ट नाइ गतिके मय कि दिब लागिबो दे शुड दिब लागिबो दे शुड परफॉर्म द ड्रामा आरोटा उदाहरण दिउ द टीचर सेड टू द स्टूडेंट्स लेटर्स स्टार्ट ए न्यू टॉपिक टुडे सो लेटर्स स्टार्ट अ न्यू टॉपिक टुडे द टीचर सेड टू द स्टूडेंट्स इते याद सुआ लेटर्स अठाइत वी शुड बा दे शुड बा है आमी वी शुड दिम ने दे शुड दिम टीचर आसे स्टूडेंट आसे जदि मय मोर दृष्टिकोण पर कौ बोले मय शिक्षक मय आसु तात आरो स्टूडेंट जदि निजर दृष्टिकोण पर साय स्टूडेंट्स आसे तात यात वी शुड हबो लागिसिल किंतु न होय जेतिया लगे आई वी आज बुली जेतिया मेंशन कराना थाके प्रोनाउन बुर साबा जदि निजर इन्वॉल्वमेंट जदि नपुआ तेंते तुमालोके दे शुड बुली दिबा सो एन्सर कि हबो द टीचर सेड टू हाइ सजेस्टेड बुली दिबो परा द टीचर सजेस्टेड द स्टूडेंट्स द टीचर सजेस्टेड द स्टूडेंट्स कमा आरो उर्ध कमार माजत दिबा डेट लेटर्स अर ठाइत वी शुड बा दे शुड कि हबो टीचर आरो स्टूडेंट आसिले आमी दिलु दे शुड स्टार्ट ए न्यू टॉपिक टुडे ठाइत हबो डेट डे सो एखिनि होल तुमालोकर इम्पेरेटिव सेन्टेन्सर नियम आरो केटामान उदाहरण बाकी उदाहरण बर तुमालोके प्रश्न जदि पुआ करिबोले चेष्टा करिबा आखा करू बुझि पाइसा आजर कारणे एखिनि थैंक यू এইমাত্র তোমালোকক শিকোৱা বিষয়ৰ ওপৰত যদি তোমালোকৰ কিবা ডাউট থাকে যদি কিবা সুধিব লগা থাকে যদি কিবা সন্দেহ ৰৈ যায় তেন্তে তোমালোকে কমেন্ট ছেকশ্যনত লিখিবা এই কথাখিনি ক্লিয়াৰ কৰাবলৈ মই চেষ্টা কৰিম ধন্যবাদ